嗱，前邊咧就係一個叫J Avenue 塱羅嘅購物中心，嗰間嘢就喺入邊噶啦。啊，呢啲樓肯定貴嘢嚟噶，呢個係好似係 Park Origin 塱羅，呢個應該係。呢個盤係超級正盤嚟㗎，啲設施超級正㗎。不過就係你睇到啦，喺呢個位嘅，距離 BTS 極遠。呢個盤好正㗎。佢又貴嘅。健身室一樓，係啊，貴嘅。啊，呢啲個都係家私鋪嚟㗎。你又去睇啊？有啊，或者呢啲貓咧冇咁公道。啊，唔係個尾啊，係咪啊？你睇咩嚟先？嗰啲凳啊，擺個凳，係咪嗰啲寫字樓家私啊？唔似咯，喂，咁嘅喎，水龍頭嗰啲喎，DB 嚟嘅喎。呢啲唔係寫字樓啊。Yes, sofa and bed. Sofa and bed. Sofa we have on the third floor. Third floor, friends. 上3樓。係好靚啊，係好靚啊。咁呢間嘢行過㗎啦，唔啱嘅完全。咁而家嚟到咧呢個 J Avenue 嘅商場，咁啊有間麥當勞坐下先。咁啊喺 J Avenue 嗰個麥當勞咧休息完食完嘢啦，食完雪糕啦，因為都真係好熱。咁啊繼續向前行，行多5分鐘就到㗎啦。大家見唔見到嗰個盤啊？就係知啊知啊。3等嘢啊，好靚啊呢等嘢。不過競爭劇烈啦，如果你買嘅話，因為真係好多單位去3棟啊。但係正嘅，有溫泉啊，又呢樣，即係哇好正啊！唔知。不過係冇乜地㗎。塱羅真係冇乜地㗎啦，即係你要剷咗啲舊嘢咯。但係呢度距離咩已經好入㗎啦，已經。梗係入啦，行入咁咯，一定有車㗎，唔使諗。我哋而家跟查公司㗎。係啊，你日行你真係真係要買車啊！真係要買車啊！有的士啊，係咪？喺我見有的士啊。係啊。即係邊度截？咁啊隨街截都得嘅，我諗。呢度嘅最近嘅 BTS 塱羅。咁我哋去塱羅有咩地方？哦，呢個盤係 Noble 嘅又係起緊啊！ Noble 啊 ，Noble 起咗好多喺呢度，但係我真係唔，真係完全我唔覺得呢度係咩頂級地段喎，我真係拗頭嘅真係。係呢啲嘢冇得你明。嗱，嗰度就係塱羅警局啦。哦，呢度就係 DN Home 啦。呢度係家私嚟㗎，就係家私啊，到咗啦已經。即係你呢個家私鋪咧，就喺警署對面。呢個睇下啱唔啱啦。咁啊，而家搭緊 lift 上3樓就睇 sofa。啊，呢度嗱，呢度就係咁啦。咁肉酸嗰啲材質。咁佢整埋啲布啊。啲布真係衰，跟住曲到啊！唔係呢度係好中意用布啊，唔知點解。係真係布啊，全部都係布嚟嘅。床都係點？整張床整個布喺度，唉！真係要接受現實，4張床好難擺添。又要香港運過去。唔得嗰啲就。咁啊，買你就嗰度睇，你唔使驚呢啲好細啫嘛，其實。係啊，呢個好細嘅。細家私鋪嚟㗎嘛，其實。即係呢間仲係唔靚嘅。係唔靚啊呢間嘢，不過幾多錢咧？啊，真係啊，好似呢張床咧45000匹，
同頭先嗰啲完全爭10幾20倍，呢度冇，連起都冇，可以走啦。係咪？而家好過呢度啊！係啊，而家仲好過呢度。睇完呢一間咧係完全唔啱嘅，咁啊去過另外一間，塱羅警署對面呢度啦都係，咁啊都係向住呢度行嘅。正豆，邊度啊？正豆，大陸嚟嘅，大陸嘢嚟㗎嚇。啊！呢度好多家私鋪嘅呢度，呢度成條街都係嘅應該，睇下有呢啲 Lightning House，呢間唔好睇啊 ，skip 咗佢。啊！即係呢度都好多樓，行入嚟咁多樓嘅啫。係啊，超級多樓啊！不過你冇話佢呢度競爭大過我哋嗰度 Jazz 嗰度。係啊，真係冇咁，阿 Jazz 冇咁，嗰度冇咁黐線㗎，即係呢度真係好誇張啊！嗱，呢啲樓嚟嘅呢個，又係 condo，不過唔知咩，呢啲應該係好舊㗎啦 ，Ivy 啊叫做 IVY。哇！啲樓新樓舊樓都好多。係啊，哇！真係揀死啲，我哋嗰條街冇咩。即係你唔好淨係話塱羅，即係哇！好容易。啲樓係個地係有補到個價，但係買你唔知賣唔知點賣啊！嗰對面。係啊，啊呢間 BO Concept。型格家私咯，睇下咩價錢啊？21萬，咁啊合理啲呢啲，21萬。哦，佢有布可以揀㗎，佢有布可以揀㗎。不過真係布嚟嘅啫喎，全部都係布嚟嘅，全部都係布。即係佢係布嘅。有鏡皮。What are you looking something special? Yes, we are looking for a sofa in leather. Is there something leather? Leather, you have leather sofa? Let's just over there. But the sofa we can share the material. Natural model. 咩價錢？ For this shape, like the price is Ah. 10,000. So the whole sofa is The whole sofa, but without the cushion. Like that. 咁咧，就成張嘢咧連埋咧就差唔多40萬匹，連埋啲 cushion 呢扎咁嘅嘢40萬都得。啊，10皮嘢咯10萬蚊。 ，9萬蚊10萬蚊到啦。佢呢間唔算好離譜。你去邊度嚟㗎？ Made in Thailand or from Import. from where? Denmark. 丹麥。丹麥。 But the actual is original price before discount 30%. We have promotion right now. 30% discount. Yeah. For sofa only. For sofa only. And the promotion will end next week. Yes. 呢度得一套呢啲人，呢啲得皮嘅得一套。Because we just bought a condo and 2 room, just 2 room, and the size is 60. This is too big. Can Yes, you can separate. Separate. You can separate. 佢哋可以可以斬件。極減一部。can separate Yes, something yes, like that? like that. Separate price Yes. like this? How much? Or The price depend on the material you selected. depends on what material. If For leather, if leather, how much? a moment, please, let me. 而家佢有折佢而家，你得唔得呢張嘢？條頸唔得咯。係咪呢？淨係要咁多㗎咋3張咯，3座位變咗，3座位咯，即係嚟到呢度咯，分個到一定得，一定分個到。佢係咁嘅，佢呢度咁嘅，佢可以咁樣，即係嗱，佢可以散買，即係2張凳。你可以就咁1張，可以2張，你可以咁樣，即係你點配都得嘅其實，因為而家係咁樣。跟住咧就呢嚿嘢可以散埋，呢嚿
貴妃呢嚿嘢可以散埋嗯，咁樣咯。但係你啱唔啱？但係你上邊呢度唔啱係啊，唔啊嘛。啱。佢仲有冇第二套？ For this shape, the price 256,000. 即係3座位 Yes. 25萬匹，OK。佢仲有冇第二套？冇唔得。Which sofa can make in leather? Actually, for example, like this, Yes. this cloth, but you can make it in leather. Yes. 喂，佢所有 sofa 都可以變做皮喎，幫你。點解佢係丹麥嚟嘅得係咪喎？得咪嚟咯？我叫佢運嚟。佢咪幫你整咯。你如果訂咗，即係譬如頭先嗰張3座位嘅，咁啊25萬匹咯。呢張點啊？即係佢係呢張好似我哋屋企咁啦，就係個腰就幾好啊！咁嘅可以。呢個變咗皮，係你可以變皮，轉咗做皮可以即係要兩張。2嚿咯。係咁嘅。你冇㗎啦，我夠㗎啦已經。即係你係變咗訂做㗎啦，係。即係呢個咁樣整多嚿呢嚿，呢嚿你都唔知整到添啊。唔得啊，唔得啊，要唔到。 So you can. No, but too big。又係咁咯。嗱，你睇下，咁咯。即係要呢個來兩張，呢個手係啊兩張。 If you would like new order, you can order without store. But if you order include or not, 嗱，佢好似頭先嗰張25萬匹。佢呢個全部都係丹麥嘅， All your products are Denmark。 yes, on the way. 連呢啲都係丹麥。係，this from Denmark。 Yes. The more fancy. 嗱，好似頭先 B.O. 即係佢呢間嘢就係丹麥嘢嚟嘅。咁咧頭先你嗰張嘢咧，嗰張 sofa 咧就56000港紙講字，56000。咁你唔使要，你唔係要咁大嚿噶嘛，你要2嚿啫嘛。唔係啊，成張就5萬幾。唔係，而家變咗3座位就5萬， 3座位就56000。佢係呢個 corner sofa。你叫佢度一度呢度，度一度呢個橫度幾多啊？我哋要知啊，佢嗰個橫度呢個。佢有寫啊，佢全部有寫㗎，你寫低。你拍低咗知啊。How much is this food？ And if you would like to order for this one, the stitching is not smaller than not big. must be in leather。 Yes. 嗱呢嚿嘢腳踏咧就66700匹，即係呢嚿嘢。跟住張 sofa 咧就計緊，因為如果變咗做皮咧就會貴好多嘅。咁 sofa 最緊要啊，呢個冇乜所謂其他。夠啦，你坐埋嚟都得啦，兩個。嗱，即係呢張，即係買呢張啦，即係呢張咯。我平時我一個人瞓喺度都。你使唔使呢嚿嘢啊？啊，即係咧張 sofa 變咗雙座位咧，最終嘅價格咧就係218,260匹，21萬匹。What kind of skin you can provide? What kind of skin? Leather. What kind of leather? Later, for the price, we choose like this. Ah. It's the same over there. 啊，Denmark ox Cow. 即係 Cow skin. ox buffalo Yes. buffalo skin No pizza. Cow. cow It's a 1 fabric. 2 3 4 So the price all the same No, it's a. You can see the grain. 嚇哦 yeah For later, it's the same price. This is more expensive Yes, it's your one. This is expensive. 即係佢啲皮係咁嘅，呢3個咧就粗皮嚟嘅，渣啲嘅。呢啲咧就靚啲嘅，睇到啲紋咧係細啲嘅，即係冇乜紋嘅。呢啲係多啲紋嘅。So these two same price. Yes. This- one. 1, 2, 3, 4, 5. It's the same. 1, 2, 3. 哦，OK。嗱咁我咧就搬咗個腳踏咧，就過嚟呢張 sofa 咧，咁啊應該個高度配合嘅，即係咁樣嘅配合嘅，即係最怕佢係呢個高呢個矮咁樣嗰啲。差唔多，差唔多。 For this sofa in letter like this, 嗱呢啲靚皮嚟㗎，靚皮。 the price. 係啦，我就要。嗱，如果換咗嗱你，因為如果佢換皮咧，換咗啲普通料咧，嗰啲皮，因為你睇到㗎，你過嚟啊！誒唔係，我要你嗰啲。唔係你個皮好緊要啊！你過嚟摸啊！你個皮咧，你係有分別㗎。呢啲咧係平嘅，你睇到啲紋好多嘅。咁咧，如果換咗兩座位加腳踏咧，就21萬。
如果換咗做呢啲靚皮嘅，呢啲靚皮嚟佢換嘅，啲爪皮俾我哋啊，佢話。即係呢個係最基，唔係你揀啫嘛，呢啲任你揀嘅，不過唔同價錢啫嘛。呢3隻就一樣價嘅，跟住唔知呢2張，跟住呢啲就呢張，啲皮你摸落去唔同嘅，摸落去就知噶，個質感係咪唔同啊？咁咧28萬6，就係咁啦。咁啊出咗，咁咧而家出咗報價噶啦。咁張 sofa 咧係2座位，咁就係呢個價，291200匹。咁咧我可以同佢講 out cushion 嘅，不過咧我今日就唔會落訂噶啦，要考慮清楚。咁同埋佢都有得考慮啊，佢係去到個 promotion 咧，去到3月16號，因為呢啲咧唔想買錯啊。係啊。咁起碼你但係你攞個報價喺手可以比較啊，到係。 May I? OK，thank you。咁啊，行完家私鋪噶啦，咁啊，而家差唔多6點啦，咁啊要食晚飯，因為距離咧，我哋都行咗好耐噶啦，咁我媽頂唔順噶啦，咁啊要走噶啦，咁今日嘅行程咧嚟到呢度，咁啊下次再講啦，拜拜。